ตึ้ง โอ้ เสียงดังแฮงขนาดใดตอนนั้น เสียงดังแฮง บาดนี้ก็พากันตกสงัดแล้ว เสียงปืนว่าซั่น เสียงปืนใหญ่เด้อนี่ เฮ็ดจั่งใดว่าซั่น สิไปต่อบ่ หรือว่าสิกลับ มื้อนี้มาเล่าความทรงจำแต่คราวสมัยเป็นเด็กน้อย มีเด็กน้อยสามคนเนาะ ซึ่งในนั้นก็มีข้าพเจ้าผู้หนึ่ง ตอนนั้นอายุ 7-8 ปี หรือว่า 7-8 ขวบนั่นแหละ ผู้หนึ่งถือเบ็ด เบ็ดปักที่เฮาปักใส่ปลานี่แหละ เฮาไปใส่เอาปลานี่นะ เบ็ดปัก แล้วก็หมอหนึ่งถือบั้งเหยื่อ ถือกระป๋องเหยื่อ กระป๋องใส่เหยื่อดิ้นนั่นเด้ เหยื่อขี้กะเดือนที่เฮาขุดนะ แล้วก็หมอหนึ่งถือคุ คุน้อยๆ ดอก สำหรับใส่ปลาเนี่ย พากันออกจากเฮือน จากเฮือนข้าพเจ้าเองเนี่ย เฮือนอยู่ทางใต้วัดเนาะ เฮือนนั้นอยู่ใต้วัด วัดหั้นอยู่เบื้องเหนือ บาดนี้ก็ย่างออกจากเฮือน พอดีวิดบ้าน วิดบ้านก็ฮอดท่งนา ฮอดแคมท่งนานะ พอดีเสียงระเบิดมาแต่ทางเมือง ยิงมา ตึ้ง โอ้ เสียงดังแฮงขนาดใดตอนนั้น เสียงดังแฮง บาดนี้ก็พากันตกสงัดแล้ว เสียงปืนว่าซั่น เสียงปืนใหญ่เด้อนี่ เฮ็ดจั่งใดว่าซั่น สิไปต่อบ่ หรือว่าสิกลับ หมอหนึ่งถาม หมอหนึ่งก็ตอบโลดว่า ไปต่อ ไปต่อ ว่าซั่น พุ้นแหละ มันตกทางพุ้นแหละ ตกทางกายวัดไปพุ้นแหละ ว่าซั่น หั่นน่า เด็กน้อยก็บ่ได้จักอีหยัง ตัวเองก็บ่จักอีหยังคือกันนั่นแหละ ว่าซั่น ถือว่าเสียงระเบิด เสียงหยังหั้นเป็นเรื่องปกตินะ ตอนนั้นเนาะ เพราะว่าเคยดบ เวลาเขายิงมานี่ ตึมตัม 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 ยิงมาแต่ไกลๆ พุ้นนะ เสียงลูก 105 นี่ โอ้ ตึ้ง โอ้ ตึ้ง พากันลงขุมนั่นแหละ ลงไปอยู่ในขุมพุ้นน่ะ ตามปกติหั่นน่ะเนาะ แต่ว่ามื้อนั้นหั่นถืกกลางเว็นตอนสิแลงๆ นี่แหละ ไปใส่เบ็ด บาดนี้ก็บ่ได้สนใจเรื่องระเบิด ก็ไปใส่เบ็ด ปักเบ็ด ปัก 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 ปักไปแล้ว ลมกันไป ปักกันไป ตามภาษาเด็กน้อยหั่นแหละ ลมเรื่องนั้นเรื่องนี้ ใส่จั่งซั้น ใส่จั่งซี้แหละ โซกัน จักหน่อยเดี๋ยวตึ้มอีก ดนๆ จักหน่อยตึ้มอีก ประมาณห้าลูกหรือหกลูกนี่แหละ เสียงมันตึ้มๆ อยู่หั่นนะ อาจจะมีสายรายงานไปให้เขาบอกว่ามีศัตรูอยู่หั่นอยู่นี่ แล้วเขายิงมาจั่งซี้นะ ตึ้มๆ เพราะว่าบ้านมันก็เป็นบ้านเงียบๆ บ้านน้อย บ้านน้อยๆ บ่แม่นบ้านใหญ่เนาะ แต่ว่าก็มีพนักงานหลักแหล่งของแนวลาวอิสระนี่แหละ อยู่ตามบ้านหั่นนะ บาดนี้หลังจากปักเบ็ดแล้วก็พากันมายืนจุ่มกันว่า กลับบ่ กลับ เออ กลับ ก็พากันย่างตามหลังกันมา ย่างตามกันมา มาฮอดวัดปุ๊บก็ชวนกันเลย หัวคิดออกเลย มันเงียบเสียงปืนแล้วเด้ เสียงระเบิดมันเงียบไปแล้ว ไปเบิ่งไป ว่าซั่น ไปเบิ่งอันนั้น บ่อนระเบิดตกไป ว่าซั่น ก็บ่ฮู้จักอีหยังแหละ ไป ไปก็ไป ว่าซั่น มันก็บ่ไกลเนาะ มันก็อยู่แคมวัดหั่นแหละ วัดหั่นความกว้างมันบ่ฮอด 100 เมตรซั่นนะ วัดความกว้างมีตั้งแต่เท่าใด อย่างหลายก็สิ 60 เมตรนี่แหละ ความกว้างของวัดหั่นนะ เออ ย่างวิดทุ่งนาก็แม่นวัด เข้าใต้วัดเบื้องนี้ ไปหาใต้วัดเบื้องนั้นก็มีแต่ 60 เมตรหนึ่ง ไปก็เห็นฮอยระเบิดตกเป็นแถวอยู่สามลูก แล้วก็ยับไปหั่นอีกก็มีฮอยระเบิดตกอีกสองลูก เออ บาดนี้มาเบิ่งสภาพที่ว่ามันตกหั่นเนาะ หัวหม่นเบิด ของลูกระเบิด มันบ่แม่นว่าปืนระเบิดน้อยเนาะ ระเบิดใหญ่ ระเบิดลูก 105 เพิ่นเอิ้น บาดนี้ก็เบิ่งหลังคาเฮือนที่อยู่ใกล้หั่น ซอดเบิดหลังคาเฮือน แต่ว่าคนหั่นบ่อยู่ คนเขาก็เมือไฮ่เมือนาเขาหั่นแหละ บาดนี้คันระเบิดมันเลยไปหั่นจัก 20 เมตรหั่น พอดีไปถืกเฮือนหลังหนึ่งที่ว่าเป็นเฮือนพนักงานเก่าแก่นี่แหละ ลาวเป็นผู้ที่ว่าร่วมไม้ร่วมมือกับทางแนวลาวอิสระเฮานี่แหละ ในสมัยนั้นนะ ลาวเป็นโสดดอก ลาวอยู่คนเดียว ลาวลูกลาวก็ไปฮ่ำไปเฮียนไปสังเบิดนี่แหละ ไปเป็นทหาร ทหารของฝ่ายซ้ายนั่นแหละเนาะ เพราะว่าสมัยนั้นฝ่ายซ้ายกับฝ่ายขวามันขัดแย้งกันเด้ ถ้าฝ่ายซ้ายนี่สิอยู่นำป่านำดงนำหยังนี่แหละ อยู่นำบ้านคนออกๆ เข้าๆ ไปซั่นนะ แต่กี้นะ บาดนี้ ตัวใจความเฮาอยากเว้าเรื่องเด็กน้อยเนาะ เรื่องเว้าเรื่องความปลอดภัยของเด็กน้อยหั้นนะ ขนาดว่าเสียงปืน เสียงระเบิดมันดังตึ้มนี่นะ ก็ยังบ่ย้านนะ ยังไปต่อเฉย บาดนี้แถมยังไปเบิ่งบ่อนระเบิดตกอีก เกิบก็บ่ได้ใส่ สะเก็ดระเบิดหั่นสะที่อยู่จั่งซี้นะ จั่งว่ามันมาเปรียบเทียบสมัยแต่ก่อนกับสมัยปัจจุบันนี่ที่เฮาบ่มีสงครามนี่นะ สมัยนี้มันเป็นสมัยที่ว่ายุคสันติภาพแล้ว มันมีความปลอดภัยสูงแล้วนะ แต่ว่ามันก็ศึกสงครามมันก็บ่มี มันก็แตกต่างกับสมัยแต่ก่อนนะ แต่ก่อนนี่มัน โอ้ย เสี่ยงหลาย เสี่ยงทั้งสภาพเศรษฐกิจมันก็ยุ่งยากแหน่ พ่อแม่ก็ไปทำมาหากิน ลูกเต้าก็อยู่บ้านอยู่เฮือน ลางเทื่อก็ไปหาปูหาปลาจั่งซั้นแหละ จักไผสิเบิ่งไผ บ่จักหั้นนะ แต่กี้มันต้องได้ดิ้นรนได้ หาอยู่หากินได้ คันซั้นอยู่บ่รอดหั้นนะ จั่งว่าเล่าสู่ฟังว่าความเสี่ยงของเด็กน้อยในสมัยแต่ก่อน ในท่ามกลางสงครามแต่กี้หั้น มันเป็นจั่งซั้นเนาะ บ่คือสมัยปัจจุบันนี้ สมัยนี้มันสบาย เด็กน้อยอยากใช้เงินก็ใช้ อยากไปโรงเรียนก็ขี่รถขี่ลาสะดวกสบาย มีเงินมีคำใช้ พ่อแม่ก็บ่ทุกข์บ่ยากปานใด พอได้อยู่ได้กิน บ่คือแต่ก่อน เปรียบเทียบกันแล้ว โอ้ย ไกลกันหลายเนาะ ฉะนั้นจั่งเรื่องนี้มันยังติดอยู่ในความทรงจำนี่ จั่งว่าเอามาเล่าสู่ฟังว่า ความเสี่ยง ความอันตรายของมันหั้นนะ เป็นจั่งซั้นเนาะ